안녕하십니까. 하미남 뉴스 운영자 하미남 신윤석입니다. 하미남은 하남에 미친 남자 줄임말이고요. 오늘 하미남 신윤석의 돌직구 한마디, 지난 시간에 이어서 이제 지방선거 리뷰를 하고 있는데요. 가장 하이라이트죠. 하남시장 선거 리뷰 진행하도록 하겠습니다. 2022년 경기도 하남시 시장을 뽑기 위한 선거가 있었습니다. 같은 시기에 시의원, 도의원, 도지사들도 있었지만 하남시장 선거는 여러 가지 상징적인 의미를 갖는 것 같습니다. 지금 인구가 이제 33만 정도 되는, 그리고 예산이 한 1조 정도 되는 하남시의 시장이라는 것은 나름대로 하남시의 대한민국의 대통령이, 대한민국 최고가 대통령이라면 하남시의 최고 지휘권자죠. 하남시를 이끄는 선장 같은 하남시장, 각종 인허가권을 가지고 있으며 1300명 정도의 공무원들을 이끌면서 각종 하남시의 사업들을 이끌고 가는 선장 같은, 지휘관 같은, 지휘자 같은 그런 입장이라고 봐야 됩니다. 안정되어 있는 도시가 아니라 지금 제3신도시라고 하죠. 제3신도시도 개발이 되고 있고, 각종 발전도 되고 있고, 인구도 늘어나고 있고, 각종 제반 사항들, 그리고 각종 인허가 문제들에 대해서 첨예한 이해 갈등들이 겹쳐 있는 곳에서는 시장의 역할은 어찌 보면 이제 국회의원의 역할들이나 경기도의원들의 어떤 광역위원들의 역할보다 매우 시민들의 삶과 민첩한 관계를 갖는다라고 생각할 수 있을 것 같아서 상당한 관심사를 끌 수밖에 없습니다. 결과적으로 이런 중요한 선거가 있었는데 2022년도에는요, 중간 과정은 나중에 다 리뷰를 하겠습니다. 국민의힘에서 이현재 후보가 결정이 됐습니다. 더불어민주당에서는 김상호 후보가 결정이 됐는데, 그 당시에 현 시장입니다. 현재 시장의 프리미엄을 가지고 있는 김상호 후보, 그 다음에 국민의힘의 이현재 후보 같은 경우에는 하남시의 재선 국회의원을 하신 분이죠. 하남시에서 국회의원을 2번을 하셨던 분인, 그리고 국회의원 하셨던 분이 시장으로 방향을 전환해서 출마를 해가지고 두 후보가 대결을 했습니다. 대결을 하기 전에 반드시 예비 대결이 있지 않겠습니까? 소위 얘기하는 공천이 어떻게 되었느냐. 이 이야기는 좀 얘기가 깁니다. 그래서 각자를 한 번씩 시간을 갖거나 더 시간을 타야 되는데, 오늘은 그 결과만, 어떻게 보면 팩트만 놓고 본다 그러면 국민의힘 이현재 후보, 그 당시에 예비 후보가 엄청 많았습니다. 일설에서는 예비 후보가 한타스가 될 것이다. 한타스가 12명이죠. 그래서 10여 명이 될 것이다 라고 했지만, 실제로 예비 후보를 등록하신 분이 제가 기억하기로 9분입니다. 국민의힘에서 9명의 후보가 예비 후보로 등록이 됐죠. 그러면 이 예비 후보가 등록된 분 중에 어떻게 후보가 선정이 되었느냐, 어떻게 보면 컷오프도 있고 여러 가지가 있을 수 있지만, 결론 말씀드리겠습니다. 이현재 하남시장으로 단수 공천되었습니다. 나머지들은 다 사거리 컷오프가 된 거죠. 이유는 다음번에 말씀드리겠고 하겠지만, 결과적으로 9명의 예비 후보 중에 이현재 후보가 후보로 결정이 됐습니다. 이쪽 반대편에 있었던 민주당, 더불어민주당 현 시장이죠. 그 당시 2022년 당시에 투표에 나오지 시장, 현재 시장 김상호 시장, 그리고 김상호 시장 이전의 시장이 있습니다. 전 시장이죠. 지금은 전전이 되겠지만 전 시장 오수봉 전 시장, 그리고 여성 후보였죠. 예비 후보로 여성 후보였지만 박미숙 전기 하남시의회 전기 통합의장, 그 시기에 하남시의원으로서 전기, 후기, 통상 나뉘는데 전기, 후기를 모두
의장을 하신 하남시 의회를 4년 내내 대표하셨던 의장 박미숙 시의장, 3명이 만만치 않은 분들이겠죠. 이 3분이 경선을 했습니다. 그래서 그 중에 더불어민주당에서 경선 룰에 따라서 경선을 했겠죠. 그래서 결정된 분이 김상호 하남 현재 시장이 됐던 거죠. 물론 뒷말들이 있겠지만 그런 것들은 다 나중에 말씀드리도록 하겠고, 결과적으로 9명 예비 후보 중에 단수 공천 이현재 후보, 3명의 예비 후보 경선 김상호 후보. 그래서 1대1로 정말 멋있는 승부였죠. 1대1 뭐였죠. 제가 프로필로 보면 김상호 하남시장이 68년생, 이현재 하남시장 49년생, 한 20년 정도 차이가 납니다. 세대 간의 차이죠. 어떻게 보면 한 세대의 차이 있지 않습니까? 한 세대의 차이. 586세대와 586세대의 아버지 풀세대. 586 밑에가 아니라 위에서 좀 그런 세대 간의 대결이라는 얘기도 좀 있었고요. 두 분 다 서울의 Y대를 나왔기 때문에 학교 선후배대의 대결이다라는 얘기도 있었고요. 한 분은 시장 후보였고 한 분은 국회의원이었기 때문에요. 또 다른 일정을 겪어왔던 분들이 시장에 행정을 하셨던 분 또는 입법을 하셨던 분의 대결. 그러니까 여러 가지 면에서 많은 어떤 스타일도 좀 틀린 차이가 있었고요. 선거운동도 참 여러 가지가 있었지만 멋있는 대결이었다라고 생각을 합니다. 그 결과가 어떻게 됐겠습니까? 그 당시에 백중세도 되게 많았지만 결과적으로 말씀드리면 이현재 하남시장이 압승까지는 아니지만 아주 우월하게 이겼다. 이현재 하남시장이 얻은 표수는 77,493표, 김상호 후보가 얻은 후배는 6823표. 하남시에서 16,000표 정도의 차이가 났다면 작지는 않습니다. 대부분 그 비율 차이가 그렇게 크지를 않거든요. 그래서 보통 백중 지역이다라고 얘기를 하는데, 국민의힘 쪽에서 더 많은 표를 얻었는데 그것도 16,000에서 17,000이다. 이걸 편하게 이야기하시는 분들은 이현재 하남시장, 현재 하남시장의 압승이다라고 얘기를 하기도 합니다. 그렇게 많이 차이가 날 상황이 아닌데 많이 났다. 이렇게 해가지고 그 어려운 여건에서 압도적인 지지를 몰아세워서 현재 이현재 하남시장이 그 힘으로 어떻게 3년 동안 일을 해오고 있다라고 보시면 될 것 같습니다. 결국 2022년 선거는 민주당 정권이었죠. 정권이라고 표현하면 좀 민주당 성향을 가졌던 김상호 현재 하남시장이 계속 자기의 어떤 정책을 유지하려고 하는 것과 반대, 국민의힘에서 어떤 새로운 방향으로 가겠다. 이렇게 해가지고 했지만 시민들의 선택은 어떻게 보면 변화를 요구했다. 그래서 많은 변화가 있었습니다. 솔직히 말씀드리면 지난 3년간 전 시장이 끌고 왔던 정책과 또는 현재 시장이 끄는 정책들의 어떤 갈등 이런 것들이 꽤 있었습니다. 그래서 방향이 바뀐 것도 많고 가는 내용도 있습니다. 자, 그러면 이번 선거 2026년 6월 3일 지방선거에서는 어떻게 될 거야? 똑같은 역할이라고 생각이 듭니다. 어떻게 되든 간에 지금 현재 벌어진 일들이 되게 많고 마무리가 되어 있지 않은 일들이 되게 많습니다. 즉 이현재 하남시장께서 현재 시장께서 밀어붙여왔던 일들이 3년 정도가 지났는데 아직 마무리가 되지 않고 정착이 되지 않은 상태입니다. 예를 들면 미사섬에 있는 K스타월드에 대한 문제, 감일동 변전소와 관련된 문제, 또 미사 조정경기장, 미사 경정장에 대한 반환 문제, 미군 기지, 캠프 콜본에 대한 문제, 그다음에 종합운동, 이게 각종의 민원 사항들이 지금 현재 산적해 있는 상황이거든요. 많은 이런 상황에서 그대로 지금 갈 것이냐, 아니면 변화해야 될 것이냐, 이걸 선택해야 되시냐, 저걸 선택해야 되시냐, 예를 들면은 K스타월드냐, 아니면 도시정원이냐, 국가정원이냐, 개발의 방향으로 갈 것이냐, 아니면 환경의 방향으로 갈 것이냐, 많은 갈등과, 그다음에 현재 정권이 교체되어 있는 상황이기 때문에 혼란스러운 상황에서
하남시는 과연 어디로 가야 될 것이냐라는 그 키를 잡고 가는 선장을 뽑는 선거이기 때문에 개인에 대한 선택도 중요하지만 정책에 대한 선택도 되게 중요할 거라고 생각이 듭니다. 누가 나올지는 어떻게 예상을 한번 나중에 해봐야 되겠죠. 그거는 오늘 시간에 말씀드리는 건 아니고 2026년 6월 3일 왜 얼마 남지 않았다고 얘기는 하느냐, 6월이면 많이 남은 것, 10개월 남은 것 같지만 예비 후보 선정하고 뭐 이렇게 하다 보면 제가 보기엔 5, 6개월밖에 안 남아 있고요. 그 5, 6개월도 지금 현재 수면에서는 누가 공천을 받을 것이냐에 대해서 아주 치열한 경쟁이 일어나고 있고, 우리 눈에는 보이지 않지만 수많은 경쟁 전략들이 수립되고 있는, 그리고 눈치가 보고 있는 그런 시기라고 생각이 듭니다. 어느 분이 나올 것이다, 이런 예상은 말고요. 하민함 신민석의 바람사항 말씀드리고 마치도록 하겠습니다. 첫 번째, 지난번 하남시장 선거에서 단수공천, 국민의힘 단수공천 뒷말이 많았습니다. 8명이 컷오프가 됐었기 때문에 컷오프가 돼가지고 야 이건 말이 안 된다 이런저런 얘기도 하고, 제가 보기엔 그게 화산이죠. 수면에 박혀 있지만 또 이번 선거에서 또 튀어나올 겁니다. 그때 왜 단수 공천을 줬느냐, 왜 경선을 안 붙였느냐, 뭐가 어떻게 됐냐, 뒷말이 상당히 많을 거라고 생각이 되고요. 결국은 당원들이 결정한 것이 아니고 중앙정부에서 결정을 했기 때문에 뭐 내리꽂았다 이런 얘기들이 나오는데, 국민의힘 다 마찬가지지만 첫 번째, 경선으로 후보를 뽑았으면 좋겠다라는 말씀 먼저 드리도록 하겠습니다. 지난번에 경선으로 등록이 안 됐을 때 뭐 여러 가지 문제가 있었지만 별다른 얘기는 없었지만, 이번엔 또 그런 경선 없이 온다면 뭐 시민 당원들이 가대로 가만히 있을지도 잘 모르겠고요. 하향식 공천, 상향식 공천 이런 얘기 있잖아요. 이번에는 제발 중앙정권에서 바라봤을 때 가장 적합한 사람을 선택하는 게 아니라 시민 당원들이 이분이 우리 당에 우리 후보라고 좋겠다 그래서 경선을 통해서 뽑았으면 좋겠다라는 말씀 드리도록 하겠습니다. 두 번째, 하남시장을 선택함에 있어서 당 보고 뽑지 맙시다 라는 말씀 드리겠습니다. 경선 과정에서 그런 얘기가 하겠지만 실제로 뽑는 과정에서 최우선되는 것들이 당이 아니었으면 좋겠습니다. 탄핵이 아니었으면 좋겠습니다. 이념이 아니었으면 좋겠습니다. 지금 여러 가지 일들이 많이 있지만 색깔 보고 뽑는 게 아니고, 당 보고 뽑는 게 아니고, 그런 게 아니라 다른 부분을 뽑았으면 좋겠습니다. 무슨 말 할지 여러분들 다 아시죠? 공약을 보고 뽑시다. 어떤 공약을 냈는지, 그 다음에 그 공약에 대한 이행도를 가지고 뽑읍시다. 여태까지 해왔던 과거의 실적을 분석해보고 거기에 따른 합리적인 추론을 해서 뽑읍시다. 얼마나 깨끗하게, 얼마나 시민들과 소통을 잘해왔는지, 어느 날 갑자기 툭 튀어나왔는지, 아니면 지역에서 계속해서 소통을 해왔는지, 혹시라도 지난번 국회의원 선거처럼 툭 떨어지는 일은 없이 기존의 시민들과 얼마나 많은 소통을 해왔느냐. 특히나 시장은 그 시정에 대해서 꿰고 있어야 되지 않겠습니까? 그래야 올바른 판단을 내리지 않겠습니까? 과거의 행적, 어떻게 해왔는지 향후의 방향, 어떻게 소통을 해왔으며, 어떤 첨념도는 어떠며, 이 사람은 인사 스타일은 어떻고, 이 사람 어떻게 해왔고, 이 사람이 어떻게 했느냐, 이런 부분들을 좀 검증해서, 검증의 노력을 좀 더 드려야 되겠죠. 검증을 해서 어떤 분을 뽑아야 대한민국이 경기도 그런 거 다 빼고 일단 우리가 살고 있는 이 하남시, 하남 이기재규자로서 하남시에 얼마나 많은 일을 해낼 수가 있느냐. 국가를 위해서 일하는 것도 좋고 경기도를 위해서 일하는 것도 좋고 나라를 다 좋지만, 그거보단 우리 하남시의 시민들을 어떻게 하면 좀 더 잘 먹여 살릴 수 있을까, 뭘 좀 하나 더 먹일 수 있을까, 뭘 좀 하나 더 해줄 수 있을까, 뭘 하나 더 챙겨올 수 있을까, 이런 분을
이런 공약을 내고 이런 일을 해왔고 이런 거 가지고 소통을 해왔고 시민들의 아픔을 같이 하고 할 수 있는 그런 우리 시민들과 함께 하는 시장을 뽑아야 되지 않겠습니까? 그분이 어떤 분인지 나오게 될지 제가 잘 모르겠습니다만 그런 것들을 어떻게 할 수 있는 소지가 아니라 나오신 분들 중에 또는 그런 분들 중에 가장 훌륭한 분, 가장 좋은 분을 뽑아내는 것이 앞으로 우리 하남시에서 가장 중요한 일이 아닐까라는 생각이 듭니다. 대한민국이 최고의 지도자를 뽑아야만 대한민국이 올바로 방향으로 간다고들 하지 않습니까? 하남시는 33만 하남 시민들의 맨 앞에 서서 시민들과 함께 시민들의 목소리를 듣고 시민들이 하고 싶은 일들, 시민들의 열망을 다 모아 맨 앞에 선봉장으로서 필요하다면 국가의 시스템과 싸우고 필요하다면 다른 타 경쟁차와 그 기자체와 경쟁하고 필요하다면 더 열심히 일을 하고 더 잘하고 필요하다면 밤을 새서라도 일할 수 있는 그렇게 해서 내가 가지고 있는 하남시를 내가 하남시장을 하기 전보다 단 1이라도 단 10이라도 더 좋은 도시를 만들기 위해서 매진할 후보를 뽑아야지 된다고 저는 생각합니다. 우리 시민들이 그걸 해내는 것이 가장 중요한 일이고 지금부터 준비해야 되는 일이 아닌가라는 생각을 하게 됩니다. 오늘 얘기가 길었습니다. 하지만 이 부분에 대해서는 몇 번 더 얘기를 하게 되겠죠. 다음번 경기도 하남시의 시장을 선택하는 것, 하남시의 미래에 가장 중요한 일 중에 하나일 것이다 라는 말씀 드리고 그걸 잘 하기 위해서 훌륭한 분을 선택해내기 위해서 지금부터 우리들도 노력합시다. 하민함도 노력하겠습니다 라는 말씀 드리면서 오늘 방송 마치도록 하겠습니다. 무편집으로 올리게 될 거고요. 무더위가 마지막인 것 같습니다. 이제 가을이 올 테고 좀 좋은 계절이 올 것 같습니다. 2026년 경기도 하남시장 기초단체장 선거 잘해봅시다.